안녕하세요, 라미콩입니다. 오늘 소개할 키보드는 96키로 구성된 로얄 쿨루지의 RK920 키보드입니다. 갈축이고요. 리뷰를 위해 시청자분께서 잠시 빌려주셨습니다. 가격은 타오바오 기준 약 5만원대입니다. 바로 열어볼까요? 구성품은 C타입 케이블, 키캠 리무버, 까먹고 못 찍었는데 청소용 붓도 들어있습니다. 일단 외관부터 쭉 살펴봅시다. 색상은 화이트로 백축, 적축, 갈축이 있다고 하는데 현재 백축과 갈축만 판매하는 것 같습니다. 비키 타입으로 되어 있고 엄청 슬림하고 미니미니한 키보드인데요. 무게는 537g으로 가볍습니다. 컴팩트한 사이즈로 텐키리스 키보드와 비교했을 때 가로, 세로 길이가 더 짧았습니다. 위쪽에 F 숫자 키와 오른쪽에 넘패드가 존재하는 96키입니다. 흔히들 말하는 변태 배열의 키보드인데요. 처음 보신 분들은 신기하죠? 저도 신기합니다. 키보드에 관심이 생기고 나서 이런 묘상한 배열도 욕심이 나더라고요. 높이 조절은 불가능하며 미끄럼 방지 고무가 6개 있습니다. 키보드 하우징은 알루미늄 합금으로 되어 있고 꺾이는 곳에 이렇게 빛이 반사되게끔 되어 있는데요. 개인적으로 마음에 드는 부분입니다. 화이트 단일 LED이며 키보드 옆면에도 RGB LED가 있습니다. FN 슬러시 키로 색상 조절 또한 가능합니다. 마감 상태도 전체적으로 한번 봐볼까요? 뒷판에 이런 부분을 제외한다면 기스나 찍힘은 없이 깔끔한 편입니다. 하지만 여기 보이시죠? 가운데는 괜찮은데 양 끝쪽이 살짝 벌어져 있어서 이 옆면의 빛이 여기로 새어나옵니다. 키보드를 사용할 때 거슬릴 정도는 아니라 다행이긴 한데 아쉬운 부분이네요. USB 케이블은 유선 탈착식이며 C타입으로 되어 있습니다. 탈착식인 건 좋은데 이렇게 곡선 처리가 되어 있어서 그런지 케이블을 연결했을 때 이렇게 윗부분이 보여서 디자인적으로 별로네요. 키캡 재질은 ABS로 이중사출 로우 프로파일입니다. 카일 로우 키캡의 배열도 배열이다 보니 키캡 놀이는 힘들 것 같네요. 카일 LP 스위치로 좌우로 흔들면 이렇게 소리가 납니다. 로지텍 G913 TKL도 카일 LP 스위치인데 보시면 같은 소리가 납니다. 종특이군요. B2가는 이렇게 중간중간 고르지 못한 부분이 보입니다. 안쪽을 보면 이 하얀 부분이 가리고 있더라고요. WASD 간격이 일반 키보드와 다르기 때문에 게임하시는 분들은 참고해주세요. 저는 이 키보드로 폴가이즈, 카타나 제로, 바이오쇼크를 해봤는데 누르다 보니 익숙해지더라고요. 스페이스바는 이 정도의 흔들림이 있습니다. 오른쪽에 문서키가 들어가 있는 대신 FN키는 왼쪽에 배치되어 있고 빼곡하게 채워져 있기 때문에 시프트나 밑에 키들이 전체적으로 작습니다. 간격 없이 빽빽하게 들어가 있는 데다 키캡이 평평해서 구분감이 없기 때문에 오타가 많이 납니다. 특히 시프트키가 불편해요. 이 키보드로 대사 쓰다가 시프트키랑 방향키가 같이 눌려 지워지는 바람에 몇 번이나 다시 썼습니다. 뒷판에는 블루투스 온오프 스위치가 있고 FN 탭으로 블루투스 모드, 유선 모드 전환이 가능합니다. 블루투스 모드에서는 FMB를 길게 누르면 페어링 모드로 들어가집니다. 안드로이드, iOS, 윈도우, 맥과 호환이 가능합니다. FN123을 누르면 FPS, 롤, 사무용 이펙트가 저장되어 있습니다. FN 딜리트 키는 17가지 다양한 이펙트가 있는데 궁금하신 분들은 영상 맨 뒷부분을 참고해주세요. FN 백스페이스를 누르면 사용자 지정 백라이트 설정이 가능하고요. FN, F1에서 F12까지 멀티미디어 키가 있습니다. 설명은 여기까지이고 마지막으로 타건 소리를 한번 들어봅시다.
이렇게 RK929 키보드를 리뷰해봤는데요. 96키 카일 LP축 슬림 블루투스인 키보드였는데 다들 어떠셨나요? 저는 이런 배열의 키보드가 처음이었는데 이렇게 작은 키보드에 F 숫자 키와 넘패드가 다 들어있다는 게 너무 신기했습니다. 그리고 저는 45g 키압에 스트로크 길이도 짧게 해서 치는 걸 좋아하는데 얘는 조금 더 꾹꾹 눌러줘야 됐어요. 반발력이 있다고 해야 될까? 쓰면서 딱히 스테빌도 거슬리지 않았지만 저는 메인 키보드로는 추천하지 않겠습니다. 아까도 말했다시피 키보드에 구분감이 없어서 오타가 나기 쉽기 때문에 익숙해질 때까지 고생하실 거예요. 진짜. 제가 알려드렸던 단점을 꼭 확인해 보시고 나는 LP축 키보드만 쓴다 혹은 작업용 키보드를 가지고 다니는데 슬림하고 F 숫자 키와 넘패드가 꼭 필요하다 하는 분들에게 추천드리겠습니다. 조금이나마 도움이 되셨길 바라며 저는 여기까지. 그럼 안녕.